กราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผม อาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย แหมครั้งหนึ่ง วันนี้เป๋นวันจันทร์ตี้ 22 เดือนธันวาคม พุทธศักราช 2568 ซึ่งก็ตรงกับเดือน 4 เหนือ ขึ้น 3 ค่ำ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่ายวัดปากตางเจริญ ก็แล้วก็ได้ท่านพระครูอภิวัฒนวิกรม ก็ได้ส่งสัญญาณไปตี้อินเทอร์เน็ต ส่งสัญญาณไปทั่วๆ ไป มีหลายๆ สถานี ก็ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ได้รับฟังอยู่ ณ ขณะนี้ ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ได้รับฟังอย่างสะดวกสบาย อยู่ตี้บ้านตี้จอง บางท่านบางคนก็ฟังตางเฟซตางไลน์ ตางโทรศัพท์ วันนี้ฮู้สึกว่าขัดข้องหน่อย ป้อออกศรัทธาญาติโยมทั้งหลาย กว่าจะเชื่อมสัญญาณ ผู้อำนวยการเชื่อมสัญญาณก็บ่ใค่ติด หรือว่าเน็ตบ่ใค่ราบรื่น เสียงเพลงก็ต๋อนแรกก็บ่ใค่ออก บ่ใค่ออก บ่ฮู้ขัดข้องอย่างใด ก็พอดีก็สุดท้ายก็ได้มาปบปะกับคณะศรัทธากว่าจะได้ก็ 10 กว่านาที เอาละ ป้อออกศรัทธาญาติโยมทั้งหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดก มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมทั้งหลาย ในเรื่องสุวรรณพรหมมา วันนี้เป๋นต๋อนตี้ 3 ในต๋อนแรกนั้นก็เฮาก็ได้ฟังไปแล้ว ในเนื้อหาสาระของสุวรรณพรหมมา ว่ามีจายคนนึ่งจื้อว่าจวสุญโญ เป๋นคนตี้แม่ญิงบ่ใค่ชอบ อยากจะได้มาเป๋นคู่ครอง ไปหาตี้ไหนใผก็บ่ใค่ผ่อใค่กอย บ่ใค่ผ่อหน้าผ่อต๋า บิดหน้าหนีเหปะตกปะเสี้ยง เถิงเปิ้นจะเรียกร้องเอาเงินเอาทองจ๋นหาเงินหาทองมา ปอมีปอตี้จะไปเป๋นก้า เปิ้นฮ้องว่าอะหยัง เป๋นค่าน้ำนมก็แล้วกั๋นนะ ก็บ่มีใผตี้จะมาสนอกสนใจ๋ บ่มีใผตี้จะมาสนอกสนใจ๋ในจายจวสุญโญคนนี้ แก่ เมื่อบ่มีใผสนอกสนใจ๋ก็เสียอกเสียใจ๋แหละ เสียอกเสียใจ๋ เถิงเฮาจะมีเงินไปผูกไปหมั้นอย่างใดก็บ่มีใผสนใจ๋ บ่ฮู้ว่าเป๋นวิบากกรรมอย่างใด แกก็ลาป้อลาแม่ออกจากบ้านจากจอง เอาตังหน้าเป๋นไป เข้าป่าเข้าดงไปปะใส่ป้อพระฤๅษี ป้อพระฤๅษีเปิ้นก็เตื๋อน โอ้ มันเป๋นวิบากกรรมของเฮาอย่างสักอย่าง แต่บ่ต้องไปเสียอกเสียใจ๋ สุดแต่กรรมแต่เวรของใผของมันตี้ได้สร้างมา ป้อพระฤๅษีเปิ้นก็เตื๋อนต่างๆ นานา จ๋นไปอุปัฏฐากป้อพระฤๅษี จ๋นพระฤๅษีได้สิ้นจีวิตไป แกก็ โอ้ บ่ฮู้จะไปตางใด ก็อยากจะปิ๊กมาหาป้อหาแม่ ไปปิ๊กไปผ่อป้อผ่อแม่ เรื่องราวของสุวรรณพรหมมาต๋อนตี้สองก็จบลงเพียงแค่นี้ วันนี้เฮามาสดับฮับฟังพระธรรมเตสนาเรื่องสุวรรณพรหมมาต๋อนตี้สองเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติจะ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ หื้อตานหนุนบ่ขาด มาสันนิบาตโรงธรรม มีใจ๋นำเตี้ยงมาน อดอยู่หั้นขันติเป๋นกองดีอันผาเสริฐ ปาหื้อเกิดเจยบาน พระตรงญาณตี้ไว้ เตสน์เตสนาไว้เป๋นธารา ว่ามนุษย์สามวลหมู่มีความอดทนอยู่เป๋นดี อันว่าขันตินี้ไส้จัดแบ่งไว้เป๋นสาม เป๋นกองงามล้ำล้น ปาหื้อป๊นตางผาน คืออดต่อก๋านกระตำก๋านน้อยใหญ่ หื้อเมียนไขว้ต๋ามมี แป๋งใจ๋ดีมันเตี้ยง บ่บิดเบี่ยงไปมา ยามมีคนมาจ๋าด่าย่อ ยามมีคนมาจ๋าด่าย่อ แป๋งใจ๋ยามดีคนมาจ๋า บ่ตอบต้าแตนกำ แม้นมีคนใจ๋ดำหยาบจ๊า มาต่อต้าบุบตี๋ ก็อยู่ฉันดีจักไว้ บ่ตอบซ้ายโกธา โบราณจ๋าแต่ไท้ว่า อดเยื้อนกายยศเอื้อนได้เป๋นดี อดบ่ได้เป๋นลำต้นไม้ ขอจุ่งได้พิจารณา อันโกธานี้เล่าหากเป๋นเก๊าปาวาย แถมประก๋านนึ่งหมายขอดไว้ ยามเมื่อเมื่อยไข้มาเบียดเบียนขวี พยาธิมีมาถูกมาต้องในแห่งห้องก๋ายา เต้าอดสาไว้มั่นบ่ไหวหวั่นเววา บ่อื้ออาอื้อร้อง ตุ๊กข์โศกต้องโศกี ขันติมีล้ำเลิศ ปาหื้อเกิดสวัสดี จุมภัยมารไม่หมาด บ่มาปาดอินทรีย์ ปาต่อปาโตหนีออกจากตางตุ๊กข์ยากอบาย ต้านตังหลายน้อยใหญ่ จุ่งจ๋ำไว้ในใจ๋ ปฏิบัติไปอย่าขาด อย่าประมาทวางลา บัดนี้นา จักขอเล่าเถิงเรื่องเก่าหนหลัง อัฏฐะยังไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยเจ้า อันว่าปู่อาบาปเศร้าผู้เศรษฐี กันเข้าของหนีกว่าจ้อย ก็ถามลูกน้อยสายต๋า นางสุจาตาผู้ปี้แสร้งกล่าวจี้ไขปันว่า ข้าบ่หันบ่ฮู้ ของป้อมีอยู่เต้าใด เมื่อป้อไปนั้นเล่า ข้าลูกเต้าบ่ขี้คร้าน กระตำก๋านบ้านบ่ขาด เก็บเผี้ยวกวาดเกหา ก๋านนานาแทรกซ้อน บ่ว่าแดดร้อนฝนหาม อดทอทำจะใจ๊ บ่ห่อนได้เศร้าสา นางสุมุสากล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนว่าสรีบัวบานน้องน้อย ได้ยินถ้อยขียา ว่านางสุจาตาผู้ปี้ ได้กล่าวจี้บังอำ ลักเงินคำป้อไท้ ไปจ่ายไปใจ๊ต๋ามใจ๋ นางบ่อาจไขกล่าวอู้ หื้อป้อฮู้ขียา นางก็พิจารณาไขว่จอด ว่ากันป้อฮู้รอดฉันใด จักไขใจ๋นักช้อน ได้เดือดร้อนเคืองขี นางบุญมีกิ๋นกู้ เต้าดักอยู่ได้ได้ ก็มิหันแลนา โส เม ธะนัง ขะยะโต อะมะรา จิตเต สิทธิภะเว หันตวา ส่วนว่าปู่เศรษฐีใจ๋บาป ได้ฟังกำเล่าขียา แห่งนางสุจาตาผู้ปี้ บ่กึ๊ดถี่ไปยาว บ่สืบสาวหื้อมั่น บ่กึ๊ดดั้นต๋ามราย เต้ามีใจ๋หนำใฝ่ห้อย ว่านางยอดสร้อยสุจาตา อยู่เกหาเฝ้าบ้าน บ่ขี้คร้านเอ็นยาน ส่วนนางนงคลานผู้น้อง อยู่แห่งห้องเกหา ใจ๋ปาลาต่ำจ๊า ควรดีฆ่าหื้อมันเป๋นผี เข้าของมีหลายหลาก มันยังลากเอาไป บ่นานเต้าใดนักโสด สมบัติตื้อโกศตังหลาย จักฉิบหายไปเสี้ยงหมดเลี่ยนเกลี้ยงบ่เหลือหลอ ฉันใดหนอ กูนี้จักเยียะตี้ฉันใด หากนำไปแล้วข้า จาวโลกหล้าจักติฉินนินตา ควรไขจะควรไขขียาลวงล่อ เอานางหน่อปุตรีไปป่อยดงรีป่ากว้าง ได้ม้วยม้างต๋ายไปขะนิงในเมียนแล้ว จึงเรียกนางแก้วมาหาแล้วไขขียากล่าวถ้อย ว่าดูราลูกน้อย ต๋ายใจ๋สายใจ๋ เมื่อต๋าวันใสพุ่งเจ๊า ป้อจักปาเจ้าไปดงดาน หาผักหวานหน่อไม้ เห็ดหอนใหม่ เห็ดหอนใหม่ดงรี ตังตองปี๋หยวกกล้วย เซาะต๋ามห้วยดงไพร ลูกจุ่งไปตวยป้อ เข้าป่าต่อตวยป้อ นางน้อยหน่ออำมาราก็ไขขียาต้านเล่าว่าป้อเจ้าเศรษฐี ด้วยกำดีอ่อนอ้อยว่าข้าลูกน้อยจักไปต๋ามก็มิหันแลนา ปูนันทิวเส กันเถิงวันรุ่นรุ่งเจ๊า ปู่บาปเศร้าเศรษฐีก็ปาปุตตีหน่อเนา เข้าป่าดงไพรก้อยเตียวไปจะใจ๊ ลัดป่าไม้จอยวอย ข้ามภูดอยเถื่อนธรรม ลัดน้ำหลายสาย 15 วันหมายคบไขว่ เข้าสู่ป่าใหญ่หิมพานต์ ปู่ใจ๋หาญบาปเศร้า แกล้งบอกลูกเต้าอำมารา ว่าเฮานี้นามาใก้ ต๋าวันใสต่ำก้อย จักลับเหลี่ยมน้อยดอยจันทน์ หากเฮาผันไต่เต้า จักมืดเศร้าต่อต๋า เหตุนั้นเฮาควรราดยั้งจอด หายหิวหอดหมายหาย เถิงวันยามงาย ปุ้งเจ๊าก้อยไต่เต้าดงรี ลูกบุญมีหน่อลา จุ่งอยู่ถ้ารอรา ป้อนี้นาจักไปตักน้ำในห้วย เหวลิงจ้วยผาจันทน์ กันบ่หันปิ๊กปอก ลูกอย่าออกไปไหน กันจ๋าไขบอกเล่า นางหน่อเน่าลูกต๋น ก็รีบหนฟั่งฟ้าว ลัดสู่ด้าวดงไพร แล้วก็รีบหนีไปบ่จ๊า ดันข้ามป่าคืนวัน ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา สาอันว่านางอำมารา กันปิต๋าใจ๋บาป บ่สุภาพต๋ามธรรม มาป่อยหื้อดง มาป่อยในดงดำป่าไม้ นางนาฏไท้กองหา สองดวงต๋าแลผ่อก็บ่หันป้อ ปิ๊กคืนมานางเววาสะต๊อน อกวู่ร้อนปานไฟ นางก็มีใจ๋หม่นไหม้ เร่ร่ำไห้เจ็ดน้ำต๋า แล้วก็ไกกาเตียวไต่ดันป่าใหญ่ผาจันทน์ ผ่อต๋าวันตกต่ำ จักมืดค่ำบ่หันสัง เป๋นตุ๊กขังไม่หมาด น้ำต๋าหยาดหลำไหล ร้องเอิ้นไปหาป้อว่า ลูกน้อยหน่ออยู่ตี้นี่ ใผเอาป้อไปลี้บังอำ หรือป้อไปขำอยู่ในห้อย หลงป่าก้อยดงรี หรือยักขินีหยาบจ๊า สัตว์ร้ายร่าดงไพร เสือต๋าใสแรดสู จักเข้กู้มังกร งูเงือกหงอนกาหยาบ มากั้นคาบเอาป้อไปกิ๋น หรือป้อบ่ยินรักข้า เอามาป่อยป่าเดียวดาย นางผันผายดันกว่า เซาะต๋ามป่าดงเขียว ไปคนเดียวจะใจ๊ ต๋ามป่าไม้ปูดอย ก็บ่หันรอยตี๋นป้อ นางเล็งผ่อไปมา นางนงคานนาฏไท้ยังอยู่ไม้เฟยหนา มืดจ๋นต๋าจุตี้ก็มีหั้นแลนา เกระดั่งฮู้มานิสัย ยังมีจายขี้ไล้ผู้นึ่ง เล็งหันโต้ษในวัฏสงสาร หนีภัยมารออกบวช บวชแล้วลวดบำเพ็งธรรม มึนหนานำแต่เล่า มีกิเลสเข้าบังอำ ตัณหานำจักก้อง ตกอยู่ห้องภัยมาร ลืมกรรมฐานกว่าจอย ในใจ๋จ้องห้อยอยากได้ของโลกใต้วิสัย วันนึ่งเข้าดงไพรป่าใหญ่ ก็ไปปะใส่ไม้ไร้คำ ต้นหนานำใหญ่กว้าง ก็มีใจ๋มาสร้างสูบเศร้า กึ๊ดใจ๋เล่าไปฉันใดนั้นจา จักเอาไปดั่งใจ๋ จิ่งเซาะไปไปนา ก็ไปได้ไม้ก้ามาแป๋ง สูบเศร้าแรงองอาจ ตี๋เหล็กฮับจ้างสัพพะก๋าน เหิงเมื่อนานแต่เล่า สูบเศร้าเก่าก็แตก สองข้างแยกจากกั๋น ใจ๋ติดหวั่นรอดไขว้ เถิงยังไม้ใหญ่ไร้คำ ในดงดำป่ากว้าง บ่กึ๊ดสร้างภาวนา หลายวันมาแต๊โสด เปียธิโบดอามาโหดเบียนขี กรรมตี้ได้สร้างมามีมารอด ใก้จักม้วยมอดมรณา จิตขันธ์อาจิตนั้นกาติดขำ อยู่ตี้ต้นไม้ไร้คำ ป่ากว้างกั๋นม้วยม้างต๋ายไป ใจ๋อาลัยบ่เหือด เอาวิญญาณไปเกิดเป๋นเปรต เป๋นตี้สังเวชเวทนา 7 วันมาไขว้ เป๋นพระศีลยังบ่ละกับต๋น กั๋น 7 วันวนรอบไขว้ ก็เป๋นกับแก้ใหญ่ต๋าหลวง อยู่ตี้ก๋วงไม้ไร้คำ อยู่ดงดำป่ากว้าง ย้อนกรรมตี้สร้างนำมา เป๋นตุ๊กขเวทนาไม่เดือด อยู่บ่เหือดยามวันก็มีหั้นแลนา ตะตา ในกาละนั้น นางหน่อเน่าอำมารา อยู่ปื๊นไม้เฟือยหนาไร้คำ เผตดงดำขวาดฮู้ ย้อนนางกิ๋นกู้อำมารา ร้องไห้มาบ่เหือด ตุ๊กข์ไม่เดือดนำนา ยินขุนนาบ่น้อย ควรกล่าวถ้อยถามดู ว่านางบุญจูนี่เล่า ตุ๊กข์ไม่เอาสังจา พิจารณาตั๋วเก่าว่ากูนี่เล่าเป๋นเผต หากบ่กับเปตดังอั้น นางผู้นั้นเตี้ยงจักกั๋วกู เมื่อคะนิงดูสันที หื้อแม่นตี้ต๋ามธรรม ควรเฮารากับก๋ายเป๋นกับแก้ ก๋ายป่าไม้หันจักได้เป๋นผีเผตดงรีบ่จ๊า ก็กับเปตหน้าบัดเดี่ยว กับก๋ายเป๋นกับแก้เขียวตั๋วใหญ่ ออกเตียวไต่จากรู แล้วก็มาถามดูยังนางอำมาราน้อยว่า ดูราอุปาสิกาเอ๋ย หนุ่มเนา ตุ๊กข์โศกเศร้าสังจา ฉันใดจามาร้องห่มร้องไห้ เดือดร้อนไหม้ฉันใด จุ่งจ๋าไขบอกกล่าวหื้อฮู้ข่าวต๋ามดี นางบุญมีหน่อน้อย แหงนผ่อก้อยไปบน ได้ยินเสียงเป๋นคนเตี้ยงแต๊ สังเป๋นกับแก้ดงนา ฉันใดจามากล่าวอู้เป๋นเสียงคน หากกึ๊ดดูฉันทีบ่แม่นตี้ต๋ามธรรม ตั๋วกูนี่เดี๋ยวนี้บ่อาจจักลี้หลบหนี ควรแป๋งใจ๋ดีเตี้ยงมั่น อดเยื่อนกั้นขันตี จักเป๋นผียักษ์เผตอยู่ในเขตดงดำ ควรไขกำกล่าวถ้อย ด้วยกำอ่อนอ้อยวอนใย โบราณไขแต่ไท้สอนกล่าวไว้นำมาว่า กำกูนี้นาบ่โหด มีคุณและโต้ษเสมอกั๋น กำจ๋านั้นเดือดไหม้ปาหื้อได้เคืองขี กำจ๋าดีอ่อนอ้อยได้จื้นจ้อยไปลูน หรือเป๋นกุณเมื่อหน้านางหน่อล่าอำมารา พิจารณาเมี้ยนแล้ว ใจ๋ผ่องแผ้วเจยบาน นางจึงขานบอกเล่าตั้งแต่เก๊ารอดไป ด้วยปริยายบ่น้อย แล้วกล่าวถ้อยจ๋าถาม เผตดงรามกับแก้หื้อฮู้แน่เป๋นหมาย ว่าดูรากับแก้หลายลายไม้ สังอู้ได้เหมือนคน อยู่ไพศาลป่ากว้าง จ๋ากล่าวอ้างกับนางอำมารา ดูบ่เบาหลายหลาก เจ้านี้หากวิเศษ หรือหากเป๋นติ๊บเตศพยาธร ยักษ์ดงดอนป่าไม้ เป๋นเตปะไท้อินทร์พรหม พญายมหักฮาว หรือเป๋นต๊าวจตุโลกบาล เป๋นครุฑนาคหาญมวลหมู่ เตวดาอยู่รุกขา ขอใค่จ๋ากล่าวจี๊ หื้อฮู้ถี่ต๋ามรายเด็ดเต๊อะว่าอั้น ตี้นั้นเจ้าภิกขุกับแก้ก็กล่าวแก้กิริยา หื้อนางอำมาราได้ฮู้ ได้กล่าวอู้ต๋ามมีแล้วไขว่าตี้ ต้านตอบว่า ดูรานางน้อยหน่ออำมารา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกย้อนสูนกั๋น บ่มีวันเตี้ยงมั่น จุ่งกึ๊ดดั้นต๋ามราย อย่านานำร้องไห้ บ่ห่อนได้เป๋นยา อันว่าปิต๋าแห่งเจ้าใจ๋บาปเศร้ามัวดำ ลูกของตั๋วในไส้ยังละไว้ลงคอ แถมบ่ปอหนีหน้าละเจ้ากว่าหายซอย ข้ามปูดอยไปสู่ยังตี้อยู่เกหา บ่ปิ๊กมาแถมเล่า บ่รักเจ้าสักน้อย อย่าเศร้าสร้อยโศกา นางบุญนาอำมาราฟังกิริยาของกับแก้ อันกล่าวแก้ไขปัน ก็มีใจ๋หวั่นต่ำก้อย แล้วไขกล่าวถ้อยกิริยา ว่าขอคุณนากล่าวจี๊หื้อฮู้ตี้ตางไป ลัดดงไพรไต่เต้าจากป่าเศร้าไพรสน สู่เมืองคนเต๊ต้อง แดนเขตห้องมนุษย์เด็ดเต๊อะ ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุวรรณพรหมาผูกถ้วนสาม ก็บังคมสมเร็จดี พระธรรมเตสนาเรื่องสุวรรณพรหมา ต๋อนตี้สาม ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือ ก็จบลงเพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย ตี้เตสน์จบลงไปในทำนองแบบปื๊นเมืองเหนือ ก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ป้อเศรษฐีคนนี้ก็มีใจ๋บ่ใค่ยุติธรรมเต้าใด มีลูกสองคน มีลูกสองคน แล้วก็มีอคติต่อลูกตวย นะ หลังจากตี้ป้อเศรษฐีออกจากบ้านไป ไปธุระหยังจาใดก็บ่ฮู้ มีลูกสองคนคือนางสุจาตาเป๋นผู้ปี้ ส่วนนางอำมาราเป๋นผู้น้อง นางผู้น้องเนี่ยเป๋นคนหมั่นขยันทำก๋านทำงาน เป๋นผู้มีจิตใจ๋ซื่อตรง แต่นางสุจาตาผู้ปี้นี่กะ เป๋นคนมีใจ๋บ่ใค่ซื่อตรง อู้ไปอย่างทำไปอย่าง แต่ป้อขึ้นไปฮักผู้ปี้เฮ้ย วันนึ่งป้อออกจากบ้านไป นางสุจาตาผู้ปี้ได้ลักเอาข้าวเอาของไปขึ้นไปขาย แก้วแหวนเงินทองเอาไปขึ้นไปขาย หลังจากป้อปิ๊กมาแล้วก็มาหันใส่ เอ๊ะ ข้าวของเงินทองของป้อตี้เอามาประดับไว้หมู่นี้ มันหายไปไหนเหียหมด มาถามลูกตึงสอง ลูกตึงสอง ทั้งสุจาตาและนางอำมาราก็ปฏิเสธ บ่ฮู้บ่หัน บ่ฮู้บ่หัน ใผก็ว่าบ่เกยฮู้เกยหัน ทั้งๆ ตี้นางสุจาตาเป๋นผู้ลักเอาไป นางสุจาตาลูกผู้ปี้ แต่ป้อมาปักใจ๋ เมื่อนางสุจาตาปฏิเสธแล้วก็มาปักใจ๋ว่านางอำมารานี่จะต้องเป๋นผู้เอาไปแน่เนี่ย โดยบ่ได้สอบสวนหาต้นสายปลายเหตุ ทั้งๆ ตี้นางอำราเป๋นผู้บริสุทธิ์ ดังนั้น ผลสุดท้ายป้อเศรษฐีกึ๊ดว่า นางสุจาตานี่แหละ นางอำรานี่แหละเป๋นผู้ลักไป กึ๊ดในใจ๋ ต้องหาวิธีตี้จะก๋ำจัดนางอำรา ลูกคนหล้า ป้อเศรษฐีกึ๊ดว่าป่อยหื้อนางอำราละไว้ ย่อมจะฉิบหายแน่นอน วันหน้าวันต๋านางก็จะต้องเอาไปคืนไปขาย จะต้องลักเอาไปแหมละ ป้อเศรษฐีกึ๊ดว่าจะก๋ำจัดนางอำราลูกหล้า วันหนึ่ง จะหาวิธีเอาไปป่อย ก็จุนางอำราว่า วันพูกนี้เน่อ ป้อจะเข้าป่าเข้าดง ไปหาของป่าของดง หื้อนางอำราไปตวยเน่อ หลังจากนั้นนางอำราก็ไปตวย ออกบ้านออกจองไป เข้าป่าเข้าดงไป ไปเถิง 15 วัน เข้าป่าเข้าดงไปลึกเถิง 15 วัน ค่ำตี้ไหนนอนหั้น เมื่อไปเถิงในป่าลึก ก็พักผ่อนแหมตี้นึ่ง ป้อก็บอกว่า นางพักอยู่ตี้นี่เน่อ ป้อจะไปตักน้ำ ป้อจะไปตักน้ำในห้วย ต๋อนพลบค่ำ หลังจากตี้ป้อเศรษฐีบอกหื้อนางอำราแล้ว ก็ถือโอกาส ถือโอกาสหนีนาง ถือโอกาสหนีนางทันใด หนีปิ๊กบ้านปิ๊กจอง นางก็หลงอยู่ในป่า ทั้งๆ ตี้ก็มืดก็ค่ำ ฮ้องหาป้อตี้ไหนก็บ่มี ร้องห่มร้องไห้ จ๋นเถิงแจ้ง ค่ำคืนนั้นบ่ได้หลับบ่ได้นอน เพราะป้อหายจากไป ป้อหายจากไป ร้องห่มร้องไห้ เข้าป่าเข้าดงไปเรื่อยๆ ฮ้องหาไหนก็ได้ ทีนี้ขอกล่าวเถิงจายคนนึ่ง จายต๋าสีผู้นี้ เบื่อหน่ายในก๋านครองบ้าน ในก๋านครองเรือน หนีเข้าป่าเข้าดงไปปฏิบัติในป่าในดง ทีนี้ปฏิบัติอย่างใดอย่างใดก็บ่ได้ผล บ่ได้ผล กิเลสหนาแน่น กิเลสหนาแน่น ปฏิบัติอย่างใดอย่างใดก็บ่ได้ผล ก็เลยไปปะใส่ต้นไม้ต้นนึ่ง โอ้ สวยสดงดงาม ต้นไม้จื้อว่าต้นไม้ไลคำ ต้นไม้ไลคำต้นนี้ โอ้ สวยสดงดงาม เจ้าก็มีจิตใจ๋ไปผูกพันในต้นไม้นั้น โอ้ บ่เนินบ่นานเต้าใด เจ้าก็ได้สิ้นจีวิตไป จายต๋าสีคนนั้น จายต๋าสีคนนั้นใจ๋ผูกพันอยู่ตี้ต้นไม้ไลคำ เมื่อต๋ายไปก็ได้ไปเกิดเป๋นเปรตอยู่ตี้ต้นไม้ไลคำ ใจ๋ไปติดอยู่กับสิ่งใด หลังจากต๋ายไปแล้วก็ไปเกิด มันก็ไปอยู่ใน ไปสิงสถิตอยู่ ณ ตี้นั่น ป้อออกศรัทธาญาติโยมตังหลาย อย่างตี้เฮาฟังมา ใจ๋ไปติดอยู่ตี้ทรัพย์สมบัติตี้เอาไปฝังไว้ในจอมปลวก ก็ต๋ายไปเป๋นงู เป๋นมาเฝ้าอยู่ตี้จอมปลวกเนี่ย ใจ๋ผูกพันกับสิ่งใด นี่จายคนนี้ใจ๋ผูกพันกับต้นไม้ไลคำต้นนี้ เจ้าก็ได้บ่อยู่มาบ่เมินบ่นานเต้าใด เจ้าก็ต๋ายไป ด้วยจิตไปผูกพันกับต้นไม้ไลคำ ก็ไปเกิดเป๋นเปรตอยู่ในต้นไม้ไลคำ ทีนี้ขอปิ๊กมาเถิงยังนางอำรา นางอำราร้องห่มร้องไห้ อู้ ด้วยความเสียใจ๋ตี้ป้อได้หายไป จะโดยวิธีใด ป้อจะลักหนี หรือว่าถูกสัตว์ร้ายคบฆ่าป้อกา ถูกยักษ์ยับไปกา นางก็กึ๊ดในใจ๋ ร้องห่มร้องไห้ ไปจ๋นเถิงตี้ต้นไม้ไลคำอะ ไปเถิงตี้ต้นไม้ไลคำ เปรตตี้ จายตาสีตี้ต๋ายไปเป๋นเปรต ได้หันความตุ๊กข์ของนางอำมาราร้องห่มร้องไห้ ก็มีความสงสาร ความสงสารยังนางอำมารา ตี้นางร้องห่มร้องไห้มาพักอยู่ปื๊นต้นไม้ไร่คำตี้นั่น เจ้าก็กึ๊ดในใจ๋ว่า ถ้าเฮาออกไปหานาง นางก็จะต้องกั๋วเฮาแน่ เฮาเป๋นเปรตอะ เป๋นเปรต รูปร่างอัปลักษณ์น่าเกลียดน่ากั๋ว เปรตคนนี้ก็ตอบ เออ เฮาจะแสลงเป๋นกับแก้ เป๋นสัตว์ชนิดนึ่ง เปิ้นว่ากับแก้ กับแก้เป๋นสัตว์อย่างใดก็บ่ฮู้นะ เปรตกลับก๋ายเป๋นกับแก้ ออกมาหายังนางอำมารา ออกมาหานางอำมารา แล้วก็อู้เป๋นกำพล เปรตกับแก้ก็ได้บอกแก่เจ้าว่า อย่าได้โศกเศร้าไปเลย อย่าไปโศกเศร้าไปนัก มันเป๋นธรรมดาของโลก สุขตุ๊กข์โศกมันก็มีเหมือนกั๋นกู้กู้กู้คน หลังจากตี้นางเล่าความเป๋นไปเป๋นมาหื้อกับแก้ฟัง กับแก้ก็ได้เตื๋อนเจ้าอย่าได้เศร้าโศก มันเป๋นธรรมดาของมนุษย์โลก ของสัตว์โลก มีตึงสุขตึงโศก มันตึงมีตึงสุขตึงตุ๊กข์ มันมีเหมือนกั๋นกู้คู่กู้คน ใผจะมีนักมีหน้อย ต้องทำใจ๋ ต้องทำจิตใจ๋หื้อเข้มแข็ง เจ้าอย่าได้ร้องไห้ไปเลย มันบ่เกิดประโยชน์อันใด เมื่อเจ้าอำมาราได้ฟังกับแก้อู้ ก็มีใจ๋มีก๋ำลังใจ๋พ่องขึ้นมาพ่อง เปรตก็ได้จี๊บอกตาง ว่าเจ้าจะไปเมือง เจ้าจะไปบ้านคนเมืองคนก็ต้องไปตางปู๊นเน่อ ไปตางนี้ นางก็เดินตางต๋ามตี้กับแก้ได้จี๊บอกหนตาง เรื่องราวของนางอำมาราจะเป๋นต๋ายฮ้ายดีอย่างใด ป้อออกศรัทธาญาติโยมตังหลาย ก็หื้อมาติดต๋ามฮับฟังยังสุวรรณพรหมาต๋อนต่อไป สำหรับวันนี้ก็ขอยุติสุวรรณพรหมาไว้เปียงเต้าอี้ก่อน ก็หื้อมาฮับฟังกั๋นในโอกาสหน้า เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟัง 081 289 8992 นะ ป้อออกศรัทธาญาติโยมตังหลาย 081 289 8992 จะไปลืมเนาะ วันตี้ 4 มกราคม 69 งานวางศิลาฤกษ์พระเจดีย์วัด โสภณาราม ห้วยงูใน อำเภอฝาง จังหวัดเชียงใหม่ ใผมีโอกาสไปร่วมงานเนาะ งานวางศิลาฤกษ์พระเจดีย์ ตาง วัดเปิ้นมีก๋านวางศิลาฤกษ์ ในวันตี้ 4 มกราคม มีก๋านสืบหุราจะต๋าตวยเนาะ เหมาะสมกับโอกาสวันขึ้นปี๋ใหม่ ปี๋เก่าผ่านไป ปี๋ใหม่จะได้สดใส จะได้มีชีวิตชีวา แช่มชื่นเบิกบาน มีความสุขก๋ายสบายใจ๋ โดยก๋านทำพิธีเข้าพิธีสืบหุราจะต๋า เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหนแม่ แม่สุขแก้ว บ้านศิลาพร แม่สุขแก้ว ศิลาพร เจ้า ติดต๋ามอยู่เน่อ ฟังชัดเจนดีเนาะ ชัดเจนดี ขึ้น 98.75 นะเจ้า โอ้ ดีแล้ว ขอบคุณ มาเดี๋ยวนี้สุวรรณพรหมานี่ก่ำลังผูกถ้วนสามเนาะ ผูกถ้วนสามอยู่เน่อ โอ้ เจ้า มันยาวหน่อย เมื่อเรื่องยาวหน่อย เจ้า อันธรรมก็ยาว บรรยายก็ยาว ชัดเจนดี เออ เข้าใจ๋ดีเน่อ เออ ขอบคุณแม่สุขแก้วเน่อ โอ้ ต้านพระครูเจ้า ปี๋ใหม่ต่อไปนี้ขอสุขภาพต้านพระครูสมบูรณ์แข็งแรง โอ้ เจ้า เช่นเดียวกั๋นเน่อ เช่นเดียวกั๋นเน่อ เจ้า ขอ บุญรักษา สุขภาพสมบูรณ์แข็งแรง เจริญปอน อย่าได้เจ็บอย่าได้ป่วยอย่างจักเนื่องจักอันเน่อเจ้า คุณรักษา อยู่ดีมีสุข เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรมาจากไหน แม่คำนวณ แจ้ซ้อนเลยเจ้า แม่คำนวณ แจ้ซ้อน ลำปาง ฟังชัดเจนดีเนาะ ตี้แจ้ซ้อนเนาะ ชัดเจนดี แต่ว่าต้นๆ นั่นใค่ขาดๆ หายๆ เนาะ มันบ่ใค่ราบรื่นเต้าใดวันนี้ฮะ ขัดข้องหน่อย เจ้า ขัดข้องหน่อย ชัดเจนดูเจ้า เอ้า ขอบคุณเน้อ แม่คำนวณเน้อ เจ้า กราบไหว้สาเจ้า เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้โห โอ้ โทรมาจากแม่ของเนาะ เจ้า ฟังอยู่เจ้า โอ้ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แดนดินถิ่นล้านนา โอ้ ดีละ ดีละ ขอบคุณมากๆ เน้อ เจ้า ไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน โอ้ หลุดไป เจริญปอน เจ้า ไหว้สาเจ้า โทรมาจากไหน แม่พิสมัย นางแล ห้างฉัตรเจ้า แม่พิสมัย นางแล บุญญาวาส ชัดเจนดีเจ้า โอ้ ชัดเจนดี ขอบคุณแม่พิสมัยเน้อ เจ้า ดูแลสุขภาพด้วยเน้อ หนาวนะเจ้า บุญรักษา อยู่ดีมีสุข ไหว้สาเจ้า เจริญปอน สาธุ บางท่านก็ทักทายมาตางเฟซ ก็มีแม่เดือนเพ็ญ ทิมวาง แม่เดือนเพ็ญ ทิมวาง คุณพนิตรา พรหมมินทร์ มาจากแม่แตง ทักทายมา แม่สลินทิพย์ บุญเลิศ แล้วก็อันนี้ภาษาอังกฤษ อนุโมทนาสาธุ เสียงดังฟังชัดเจนดี บ่ฮู้ว่ามาจากไหน ขอขอบคุณเน้อ ตี้ได้ทักทายมาตางเฟซ ตางไลน์ ตางโทรศัพท์ เจริญปอน สาธุเจ้า ท่านพระครู ฟังอยู่เน้อ โทรมาจาก แสนพรหมเจ้า แสนพรหม แม่สุทัศน์ ดีมูลเนาะ เจ้า เจ้า ตี้แม่วางก็ชัดเจนดีเนาะ ชัดเจนดีแต๊เจ้า โอ้ ขอบคุณมากๆ เน้อ เจ้า เจ้า บุญรักษา อยู่ดีมีสุข ได้ฟังกั๋นทั่วบ้านทั่วเมือง ฟังแล้วก็ขอได้นำไปพินิจพิจารณา เจริญปอน ไหว้สาเจ้า โอ้ เมินแล้วโทรมานี่ อันเนี้ย ไอ้เป๋นหวัดอะ อันกะ ฮะ เป๋นหวัดเป๋นไอก่ะ เป๋นหวัดเป๋นไอก่ะ อากาศเปลี่ยนแปลง รถไม่ออกไม่ห้องอะ วันนี้เขามาแต่งงานตี้นี่อะ นั่นกะ เปิ้นมาเจ้าห้องกะ เจ้าร้านกะ เขาก็มาเจ้า เขาก็ตั้งโต๊ะแบบโต๊ะจีนเลยกะ อ๋อ มาผูกข้อไม้ข้อมือ บุญบ้าน โอ้ เป๋นร้านตี้เปิดบริการ เจ้า จัดงาน จัดการ จัดงาน ศพหลานลุงก็ฝากไปอะ เออ เผาไปแล้ววันวาวันซืนนี่ก่ะ เจ้า เออ เออ ตุ๊แหมต๋นไปวันนั้นน่ะ เจ้า เออ เอาไปซะเนอะ เออ ขอบคุณเนอะ แม่รัตดา อัครเรือน โทรมาจากลี้ ขอบคุณบุญรักษา อยู่ดีมีสุข แม่รัตดา เมินนำหันโทรมา ได้ฟังพระธรรมเตสนาแล้วก็เป๋นข้อคิดข้อเตื๋อนสติ ว่าทุกสิ่งทุกอย่างย่อมเป๋นไปต๋ามธรรมชาติ มีสุข มีตุ๊กข์ มีโศก มีเศร้า ต้องทำใจ๋ ต้องพิจารณา ของเหล่านี้มันเป๋นอนิจจัง บ่มั่นบ่เตี้ยง มีเกิดขึ้น แปรปรวนและแตกสลายไปในตี้สุด ดังนั้นสิ่งตี้เฮาจะทำ สิ่งตี้เฮาจะปฏิบัตินั้นก็คือก๋านคุณทำคุณงามความดี มีก๋านหื้อตาน รักษาศีล เมตตาภาวนาเต้านั้น ปอออกศรัทธาญาติโยมตังหลาย เป๋นก๋านสร้างบุญสร้างกุศล สร้างอริยทรัพย์หื้อกับตั๋วเอง ใผตี้จะทำหื้อเฮาได้ นอกจากตั๋วเฮาเต้านั้น ตี้จะทำหื้อกับตั๋วเอง อัตตาหิ อัตตาโน นาโถ ตนและเป๋นตี้พึ่งของตน ใผบ่สามารถตี้จะเป๋นตี้พึ่งตี้ถาวรได้ ดังนั้น สิ่งตี้เฮาจะทำตางก๋าย ตางวาจา ตางใจ๋ ในตางตี้เป๋นกุศลธรรม ตี้เป๋นตางตี้สุจริตธรรม สิ่งนั้นเฮาควรทำ ทำด้วยตนเอง บ่ว่าตางก๋าย บ่ว่าตางวาจา และตางจิตใจ๋ สิ่งเหล่านี้เป๋นเครื่องยึดเหนี่ยว หื้อเฮาตังหลายไปสู่ภพภูมิตี้ดีตี้งาม ถ้าเฮาไปยึดเหนี่ยวในลูกในหลาน ในทรัพย์สมบัติ ก็จะปาหื้อเฮาไปจิตผูกพันน่ะในสิ่งเหล่านั้น อย่างตี้เปรตคนนั้นไปยึดติดอยู่ตี้ต้นไม้ ต้นไม้ต้นนี้อย่ามางามแต๊งามว่าต้นไม้ไลคำ หนสุดท้ายเจ้าก็สิ้นจีวิตไป ก็ไปสิงสถิตอยู่ ณ ตี้นั้น เปิ้นถึงว่า จิตเต อสังกิลิฏเฐ ทุคคติปฏิกังขา จิตตี้ไปผูกพันกับสิ่งใด ถ้าเป๋นไปในตางตี้เป๋นกุศลก็ย่อมไปสู่สวรรค์ ไปสู่ในภพภูมิตี้ดี ถ้าจิตใจ๋กึ๊ดไปในตางอกุศลก็ย่อมไปสู่อบายภูมิ อย่างนี้เป๋นต้น อาตมาได้ใจ๊เวลามาวันนี้ก็ปอสมควรแก่เวลา ขอนำรายก๋านมรดกธรรมกำเมืองปิ๊กไปก่อน ก้อยปะกั๋นในโอกาสหน้า ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่านจุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง